기발백발 구독자 110명은 알고 계셨나요? 애취할 때 우리 몸은 반사적으로 눈을 감게 됩니다. 억지로 눈 뜨고 재채기하면 압력 때문에 눈알이 튀어나온다는 무시무시한 소문 들어보셨죠? 결론부터 말하면 눈알은 절대 안 빠집니다. 눈은 6개의 근육으로 뒤쪽에서 아주 단단하게 잡혀있거든요. 그럼 왜 눈을 감는 걸까요? 사실 여기엔 신경의 비밀이 숨겨져 있습니다. 코와 눈은 3차 신경이라는 하나의 신경망으로 연결되어 있는데요. 코가 간지러워서 내한테 재채기 발사한다 하고 신호를 보내면 뇌가 눈한테도 야 폭발한다 너도 빨리 문 닫아 하고 동시에 명령을 내리기 때문입니다. 일종의 자동 안전장치인 셈이죠. 재채기는 시속 100km가 넘는 속도로 우리 몸속에 나쁜 이물질과 세균을 밖으로 쏘아보내는 건데요. 이때 튀어나온 수만 개의 침방울과 세균이 다시 소중한 눈으로 들어가는 걸 막으려고 뇌가 순식간에 차단막을 내리는 겁니다. 그러니까 재채기할 때 눈이 감기는 건 내 눈을 지키려는 뇌의 눈물겨운 배려였던 거죠. 억지로 뜨려고 하지 마세요. 어차피 뇌가 허락 안 해줍니다. 쓸모는 없지만 알아두면 괜히 말하고 싶은 이야기. 기발백발.